হচ্ছে আমাদের এই ভিডিও দেখার জন্য। আমরা এখন আছি সিলেট সদরের গরুর বাজার, সবচেয়ে বড় বাজার যেখানে, সেখান থেকে আমরা কিন্তু আজকের এই ভিডিও আপনাদের জন্য তৈরি করছি। আশা করি আপনাদের ভালো লাগবে এবং আপনারা যারা এই ভিডিওটি দেখছেন, আশা করব আপনারা শেয়ার করবেন। তার আগে আমরা একটা বিষয় বলে দিতে চাই, আপনারা অনেকেই কিন্তু আমাদের এই ভিডিওগুলো কিন্তু কপিরাইট করছেন, এখান থেকে আপনারা ইউটিউবে ছাড়ছেন, আবার আপনাদের অনেক পেজে ছাড়ছেন। আমরা ইদানিং শুনেছি বালাগঞ্জের একটি পেজ আছে, আপনারা কিন্তু আমার এই ভিডিওগুলো কিন্তু কপি করছেন। আমি আশা করব আপনারা আর কপি করবেন না। যদি আমাদের এই ভিডিওগুলো কপি করেন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের, তাহলে অবশ্যই কিন্তু আমরা এর আইনি ব্যবস্থা গ্রহণ করব। আপনারা মনে রাখবেন, কপিরাইট করা দণ্ডনীয় অপরাধ। আপনারা আশা করি কপি করবেন না। সিলেটের ম্যাগাজিন টিভি থেকে এখন আছি, সিলেটের ম্যাগাজিন টিভি থেকে এখন আছি আমি আমির সাগর এবং আমাদের প্রতিনিধি মিডিয়া লাইভ। আশা করি দেশে বিদেশে যারা আছেন আপনারা আমাদের এই ভিডিওটি দেখবেন। আমরা আজকে যদিও বিশ্বনাথের একটি গরু বাজার দেখিয়েছি, আজকে আবার সদরের একদম উত্তর প্রান্তে আমরা এই ভিডিওটি করার জন্য আবার চলে এসেছি আপনাদের কাছে। আশা করি আপনারা এই ভিডিওটি দেখবেন এবং আমাদের সাথে থাকবেন। আমরা আজকে এখান থেকে গরুর দাম এবং বর্তমান অবস্থা এবং পরিস্থিতি আপনাদের সামনে উপস্থাপন করব। যাই হোক, আমরা এখান থেকে দাম শুরু করব। আমরা যেটা বলেছিলাম, আপনারা অবশ্যই কপিরাইট করবেন না। সব ভাই, আমি যেটা বলেছি আপনারা অবশ্যই শুনেছেন। এখানে রাখেন। এটা সদরের উত্তর এলাকা, উত্তর সাইড, সদর, সিলেট সদরের উত্তর প্রান্ত। সিলেট সদরের একবারে মধ্যখানে এই বাজারটি অনেক বড় একটি বাজার। আমরা আশা করছি আপনারা যারা এখানে আছেন বা যারা দেখছেন, দেখবেন, এখানে হাওর অঞ্চলও আছে পাশে, যেহেতু তাদের মূল বাজার যেটা আছে সেখানে কিন্তু বিশাল পানি রয়েছে, পানির কারণে কিন্তু তারা এই বাজারটি রাস্তার উপরে নিয়ে আসছেন। আমরা আশা করবো আপনারা যারা আছেন, দেখছেন যে বিশাল এই এলাকা জুড়ে পানি রয়েছে এবং গরু রয়েছে। দাম হয়েছে না নি? এখানে ছোট ছোট দোকান বসেছে, অনেক সুন্দর লাগছে। সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির সাগর আপনাদেরকে আবারও বলছি, আপনারা কপিরাইট করবেন না। বালাগঞ্জের একটি পেজ আপনি কপি করছেন, আমরা আশা করবো আর যেন আমাদের ভিডিওগুলো কপি না হয়। চাচার গরু আছে নি? গরু দেখাত আইছইন নি? কিতা অবস্থা বাজারর? ভালা আছে, ভালা আছে। বালা বলতে কোনটা বালা? বালা তো আমরা বুঝি। বিক্রি অর বালা। বিক্রি অর নি? আচ্ছা, দামে বল না, কম দামে অর? দামে অর। দামে অর। আচ্ছা, ইটা কার গরু, চাচা নি? জি? দাম অইছে রে বাবা? কত অইছে? ওটা? 70 দাম অইছে। আর বেচতা 80-90 না কিতা? ও তো 80-90। ওলা বিকতো। বাজারর অবস্থা কিতা আজকে? মোটামুটি ভালা, বেশি ভালা উলা নাই। ভালা নাই? ভালা উলা নাই। কেনে? বন্যা, বন্যা খাইলিছে, করোনা খাইছে, এখন বন্যা খার। মানুষ অনাহারে মরবো, এই অবস্থা লাগছে। তৃতীয় ধাপের বন্যা এটা। 3 নম্বর পানি আইছে। বিশাল পানি, এই পানির মাঝেও কিন্তু বাজার অইছে। মূল বাজার যেটা, এটার তো পানি। পানি বুড়াইল। হাতার পানি। এখানে হাতার পানি, এর লাগি এই রাস্তাত বাজারটা অইছে। আমরা দেখাইরাম এখানে প্রচুর গরু। এটা হলো কি শিবর বাজার, উত্তর সদরর শিবর বাজার, বড় বাজার। সবচেয়ে বড় বাজার হইল কি শিবর বাজার। এই শিবর বাজারও গরুর বাজারও প্রচুর গরু হয়। আপনারা মনে করেন যথেষ্ট পরিমাণ গরু উঠছে না, আরো উঠলো নে। পানি না হইলে আরো উঠলো নে। চতুর্দিকে বন্যা, না নি? পানির লাগি অনেক গরু আইতো পারে না এবং বেচা কিনা কিতা করতে? আস্তা বাজারে পাঁচ ছয়টা বিকছে। কত গরুর মাঝে? যাই হোক, আপনারা দেখরা যে কাস্টমার নাই নি? কাস্টমার নাই। আপনি গরু লই আইছেন না কিনতা? আমি মানে আসিল। আসিলর মানুষ নি? কটা বেচছেন গরু? গরু মনে হয় অনুমান ছয় সাতটা। সবটাই? এই এত গরু আইছে, ছয় সাতটা বিকছে, মানুষ কিতা করতো? কুরবানি দিব কি খাইয়া বাঁচতে পারবো? এই বিশাল, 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 বিশাল। এই বিশাল, বিশাল। কই হতে বিশাল? ও বিশাল, বিশাল বলো। ও বিশাল বলো, বিশাল বলো তুমি। যাই হোক, আমি চাচা ক্যামেরা করি আর। তুমি নি, তুমি, বাবা রে, তুমি ঘুরিয়া দেখি তুমি। গেল যাই তুমি, কাজীবাজার গেল খালার সান। খালার সান। শিববাজার গেল খালার সান। মাই গো। চাচা যে গুয়ামুরি আসি দিরা রে। চাচা গুয়ামুরি আসি দিরা। ও চাচারে মাতাও। চাচা কিতা মাতাইতা? মুরব্বিরে মাতাও। তাইন যে বেটা বড় কারবারি, বাজারর মাঝে বড় কারবারি। গরু আজকে বিকছে নি? তুই অত দূরে লইয়াও কিলা? না করো, মুখ দি, মুখ দি মাতো। হ্যাঁ? বিক্রি নাই। যাই হোক, ও তো ওটা কত পানি আপনারা দেখরা নি? টোটাল পানি। সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। হ্যালো, আপনারা দেখছেন এখানে প্রচুর পরিমাণ গরু রয়েছে, আপনারা দেখেন, কিন্তু মানুষ নাই, ক্রেতা নাই, বিক্রেতা নাই। বিক্রেতা আছে কিন্তু ক্রেতা কম। চাচার গরু কটা? বেচছইন কটা? একটাও বেচছইন না। দাম অয় না নি? লসে দাম অয় নি? কাস্টমার নাই। কারণ কিতা, পানির লাগি নি? তে ব্যবসা এবার অইবো নি লাস্ট পর্যন্ত? বুঝরায় না। তে লস অইবো নি লাস্ট পর্যন্ত? লস লাভ তো হবে উপরে, আমি কি জানি? অনুমানিক কইতা পারো না নি? অনুমান কওয়া যায় না। অনুমান এক পানির উপরে চাইর গরু লইবার সময় তো এইটা বুঝতে পারি আমি। গরু লইবার সময় তো লইছো, আশা করি যে লাভ অইবো। লইছি তো আশা করছি। পানি যে চাইরটা আইব করি আমি কি জানি? পানি কটা আইছে? খবর কি জানি? পানি তো আল্লাহ দিছে। চাইরটা অই গেছে না? হ্যাঁ, চাইরটা অইছে। ওজন তুলো আসিল। খালা চাচা গেলা কই দেখো, খালা। এই চাইরটা পানিয়ে মানুষকে যে কষ্ট পাচ্ছে, সমস্যাত ফালাইছে, আমরা বুঝতাম পারলাম না যে মানুষ আসলে কিভাবে মানুষ বাঁচবো। এই এলাকার পানি কেমন? পানি বেশি। বাড়ি ঘরো পানি নি, বাড়ি ঘরো পানি? বাড়ি ঘরো পানি উঠি গেছে। হ্যাঁ? পানি, কোমর পানি, আঁটু পানি, মুরাদ পানি। পানি আছেও? পানি বেশি। যাই হোক, চতুর্থ ধাপের পানি আসলে এই এলাকার মানুষের, এই এলাকার না, তথা সিলেটের মানুষকেও কিন্তু অনেক কষ্ট ফালাই দিছে। আপনারা দেখউক্কা যে যাই হোক, গরু বাজারও রিক্স আছে, জানি। হ্যাঁ? গাড়ি বাড়ি না, বাড়ি না। যাই হোক, আপনারা দেখউক্কা, আমরা শিবর বাজারর যে গরু দিলাম, যাইতা কিনি বা? দামও অইছে নি? দাম অইছে। কত টাকা অইছে? যাই হোক, আচ্ছা, এটা কিতা খেতর নি? জি না, এটা মাস 15 দিন আগে, 3 মাস আগে। কিনছইন? এ নিজর খেতর নায়? জি না, নিজর খেতর নায়। বুঝছি, বুঝছি। কিনছইন তখন খরেদি দাম অয় না উফরেদি দাম অয়? 8-10 হাজার খরেদি দাম অয়। খরেদি দাম অয় নি? ইয়া, 8-10 হাজার? 8-10 হাজার। এখন তো এটা রাখলে তো লস, রাখলে তো পুঞ্জি হারাইতে অইবে। 2-2.5 মনা গরু আইয়া কেউ 35ও দাম করে, 30ও দাম করে, তারপরে 50ও দাম করে। এরা এখন সুযোগ পাইছে নু? ও, এরা কেউ এখন দিতে পারে না। সুযোগ পাইছে তো এরা। চাচা, সুযোগ পাইছে না নি এখন? এখন এরা এখন গুড়া নাই, খেল নাই, এখন কিতা করবে? খাজা নেই। পানি কমাই দিছে। যাই হোক, কত পানি আপনারা দেখউক্কা, এই পানির মাঝে ভাইসাব গরু কিনিয়া থইতো না, আর তো একটা বিষয় আছে। ও 13টা বাওরা রইছে সদরর মাঝে, মানে হাটখোলা ইউনিয়নর মাঝে। ওটা কান্তা বাওরা। খালি ওই জায়গাটা বাওরা। আর সব বুড়াই। সারা বুড়াই। বেটা, কি রে? আতাইও না তে বেটা রে। আতাইও না, আতাইলে আমি ব্যবসায়ী হয়ে যাবো তুমি। যাই হোক, ও দেখউক্কা গরু। ও চাচা, দূর বেটা, আমি তোমার বাতি যাবো, চিনছো না আমারে? কতদিন মাতাই আছি তোমারে? ও বাবা, মাতাই আমি, তুমি মাতছো না। এটা গরু কিতা খেতর না লোয়া? এটা লোয়াও, খেতরও। খেতরও, খেতরও আছে নি? কটা গরু আপনার? আমার আছে 30-40টা। 30-40টার মাঝে খেতরও আছে নি? খেতরও আছে। খেতো করো লো। খেতর কোনটা অইলো? খেতরও উইটা সারা। ই সারা, আর ওগুন লোয়া নি? এদি বেচিলছইন নি? না, না, এটা রইছে। লোয়াগুন কিতা খরেদি মারে না উফরেদি মারে? একটা গরু হইছে 4-5, 5-7 হাজার, 10 হাজার। মানে যার কি? তানোর গরু পানি উঠি গেছে। যাই হোক, গরু হস্তা এখন আমার চাচায় কইরা যে দামও যার কি 5-7 হাজার করি। লোয়া থাকি যার কি। এখন যত সময় যার দাম খরেদি আর, কিন্তু না পারিয়া বেচরা কেউ, না তো বেচরা না, লসে তো কেউ বেচতো নায়। এরপরে খাবানির কিচ্ছু নাই। বেটা কইরা, বেটা কইরা, খেতরও আছে, লোয়াও আছে। বুঝছো নি? চিন্তা করি না, সুন্দর করি কইবা। কইতা নি কোনটা? যে অবস্থা লাগছে, 70 গরু দরর মনে করো 55, 58। ও অবস্থা। আমরার জীবন মানে যার মনে যেখান কয়, মুখে দি যেখান আয় ওখান। ওখান কই দে। অন কইতে অইলে তো টেকা পয়সা লাগে না। এর লাগি যেটা মুখে দেওয়া তা। ঠিক আছে, স্যার, গরুর বাজার ভালা নাই, আমরা খুব অবস্থা খারাপ আছে। এখন কিতা খেতর আছে নি দুই চাইরটা গরু? জি না। তে ইন্ডিয়ান গরু নু কলডি। এটা সারা বাংলাদেশি গরু। তুমি যে বাটে মুখ বেজার করি কইরা, আমার নু কইলজা ফাটি যার গিয়া। আমার দুঃখে, হাছা জানি নু কর, আমার টেকা ভিতরে আছে, পকেটে সব দিয়া আইতাম দি। আমার ঘর নিচে। ঘরও নিচে কিনি? ঘর নিচে। কোনটা নাই আমরা? ইয়া, মানে, আচ্ছা, ওখানটার দাম কত কইছে? নাইকার না, গরুর দাম কত ওটার? কোনটা? ওটার? ওটার নেই। মানে, কত দাম অইছে? 50, 52, 55। দাম অইছে? আর আপনার দাম? 62। অত বড় বেটা 62,000 দাম নি আপনার? সর্বনাশ, আমি কিবা ভুল করি কইছি, আপনার কইতাম আপনার গরুর দাম, কইছি আপনার দাম। 62 হস্তা, এক কথা অইলো কি পানির দামে না, পানি আনা টেকায় মিলে, পানির দামে কইলে বেশি লস, তেলর দামে গরু মিলে, তেলর দামে। আর শিবর বাজার তো বিড়ি আছে না নি? বিড়ির দামে মিলে নি? আকিস বিড়ির দামেও মিলে বুলে গরু, কথা হুনি। আমরা লাগি দোয়া করুন যান। কথা আল্লায় হুনাইলে আরো হুনাও বা, গরু বাজারো আইয়া কথা হুনলাম, বুঝছইন নি? ভাই, কেউ তুমি আইছো নি লিপস্টিক? এদিকে বল ভাই। যাই হোক, ও তো আসলে ইটা গরু দেখিয়া পরান দরাল যান না, জানে করে হকলটি কিনি ফালাইতাম। কিন্তু সমস্যা অইলো কি এখানো খালি গরু যে কুরবানি দিতাম, বর্তমানে আমরার দেশর পরিস্থিতি মহা মারামারি। আমরা আর্থিক অবস্থায় তো আমরা থাকতে অইবো, গরুর দাম দিয়া নিতাম। আর দ্বিতীয়ত তো অইলো কি, এখনকার গরু জবো করবার জাগাও থাকতে অইবো। এখন এই যে 7-8 দিন আছে, পানি জান দি বা উঠান হুকান নি, তা তো বিরাট সমস্যাত মানুষ। 2020 সাল জানি না আমরার কপালো কিতা আছে, আল্লাহ তাআলা রাখছইন। সব তো আল্লাহর ইচ্ছা না, এগুলা তো কেউ তো করের না, সব আল্লাহর ইচ্ছা। পানি দেওয়াটা আল্লাহর ইচ্ছা, করোনা দেওয়াটা আল্লাহর ইচ্ছা। কিন্তু জানতাম না কিতা অইবো, আল্লাহ তাআলা শেষ পর্যন্ত কিতা করবা। হয়তো ও পানি আবার আগ পর্যন্ত কিছু আশা আছিল যে মানষে কুরবানি দিব, কিন্তু ও পানি গিয়া একবার নষ্ট করে দিছে। জি ভাই সাহেব। পানি ধরাইতাম কত, ক্যামেরা আর না করে, ঠান্ডা নিমুনি অই যার ক্যামেরার। ক্যামেরা নিমুনি অই যার। এখানে সারা দিন থাকি পানি। ইগু কয় আর কুনতা পাও না নি ভাই, খালি পানি দেখাও, আমার তো ঠান্ডা লাগি যায়। ও দেখো ক্যামেরাত পানি। ভাই। ও ভাই চাউক্কা, গরু পানি বাজাইরা। আচ্ছা হুনো। ভাই আমার ক্যামেরা তুই রাগ করিস না, মানষে কইরা লাই তোরে দেখাইরাম, তুই ঠান্ডা লাগি গেছে তোর। ক্যামেরা নিমুনি অই যায় মাঝে মাঝে। বাড়ি গেছে। ঠান্ডায়। গরু তেল মাখাই আনছি এখন দোকানো গিয়া। হয়। যাই হোক, আমরা অত সুন্দর সুন্দর গরু, আসলে আশা কইরাম, মানে বুকটা ধরাইল যায় না। জীবন নষ্ট তো কইলাম স্যার। কইতাম কিতা, দেখো, যেছা মাতো, মাতলায় তুমি বালা এখান, বেটায় বাবা দিলে। ই কি সমস্যা? ও যে বাবা তারা ইয়াতে ডাইনা দিলে তো একটু বাদ যায়, বাটে যায়, জিকে যায় মাতে। বাবা দিলাইলে দিয়া সানিল শেষ। আর যেন বাবা থোড়া এখান শেষ একবারে। না, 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 ডাইনা, ডাইনা, ডাইনা। ও দেখো কত সুন্দর গুছ দেখা যায়, দেখরানি গরু, ইয়া মালিক। ইতা বুঝা যায়, বুঝছো, হরিণগর কলজার লাখান একটা। কিতা কইমু রে ভাইয়াইন, কিন্তু আমার পাইকার অকল ভাইয়াইন শেষ টাইট মরি গেছইন ইবার। এরা আর ঘুমর মাঝে কত বিব্বানি উঠে আমি জানি, কত পাইকারর ঘরো লুকাইয়া আমি সিসি ক্যামেরা লাখান ক্যামেরা থইছি। সকালে উঠে দেখি খালি ঘুমো বিব্বার, হায় রে আমার কিতা অইলো, হায় রে আমার কিতা অইলো, অত গরু কেনে লইলাম, বউয়ে নি ফালাইয়া যায়গি। আমার ও ভাইয়েও কদিন আগে ওইটা করছইন। আপনে ঈদ উপলক্ষে আমরার ইফার না, আমি এখন কইরাম। ই টেনশন করইন না যান, সবর ঘরো কমপ্লিট ভাত আছে। চাচার কারেন্ট আইছে। চাচার কারেন্ট আইছে। ও, বাজার ভালা মারি উঠলো। এই গো, আমি তুকাইলাম চাচার কারেন্ট আইতো, কারেন্ট আইছে। চাচা বিয়াতি না বিয়াতি? বিয়াতি না বিয়াতি? এখন করার কি আর? করছি না, উনকো করতাম। আবিয়াতি নি? করতাম কি আর? বাহ, বাহ, দেখতে লাগের একবারে ইয়াং, স্মার্ট। দামান, দামান, দামান। ও চাচা, তুই লইয়া। এরে হুনো, এটার বুয়া জীবনে টেকা তো বহুত রুজি করলাম। আমার লগে অথচ ঢং করো, শরীর হালকা অইবো। হাসি খুশি শেষ তো নাই ভালা। হালকা আছে নি? হালকা আছে। এ বেটার হালকা আছে রে, আমরা হালকা করবার। আমরা আবার যাই, গরু চাচা অত সুন্দর সুন্দর গরু মিলাইলা কই থাকি। এখন আমরা কাজর মাত মাতি। অথচ মজা করছি, ইতা মিলাইলা কই থাকি? ইটা মিলাইছি, নিজে পালছি। হ্যাঁ। কতটা করছি, পালিয়া বানাইছি। টেকা খরচ করছি, আঙ্গুর, আপেল, মালটা, খইল, খুশি। ওটা খাওয়াইছি, খাওয়াইয়া। ই সব দিন এক কালার, এক জাত, যে একটা করছো না কিতা, ওকে করছো নি? ওটা কি জাত? আমরার গাইয়াইন জাতি আছলা, খালি জাতি। ইটা গাইয়াইন তো, গাইয়াইন তো নিজর গাইয়াইন তো চিনি। এটা আমি স্যার দেখা তো দেখা যায় ছোট মোটো গাইয়াইন দেখি বড় বড়। বাছুর দেখি বড় বড়। যাই হোক, খুবই সুন্দর গরু। আমরা যদিও মজা করি না কেন, কিন্তু এই গরুগুলা কিন্তু বিকেন না। বাজারটা ভালা অইলে গরুগুলা বিকি গেল অনে। আমরার তো আর সান্ত্বনা দেওয়ার মতো রে ভাইয়াইন কিচ্ছু নাই। ওখান করতাম পারমু, মুখো জোর আছে, এজরা মারতাম পারমু। জ্ঞান বুদ্ধি আগে কম আছিল, এখন এজরা বেশি অইছে। এখন তুরা কইলে বুঝিলতাম পারি, এখন খাইয়া দিয়া জ্ঞান বুদ্ধি আর তুরা বেচতামও পারি। এর লাগি বুঝছইন নি? না কিতা? ভাই। ও হুনো আর ওখান। আমি বেটা গরু পাইকার এখন লইয়া মরলাম, বেটা এখন বাড়ির গার গার। কুনানো গিয়া মরতা, একটা সামলাই যাতে আরোটা বেটা হাত দিলে। জ্বালায় তাইলে তো তো আমারে আগলা নিয়া কইতো পারতো বেটায়। চাচা, কও চাই বাগু ঠিক অইলো নি? ইয়েগু সামলাইতাম পারাম না বেটা, আর একটা সামলাইতে গিয়া আমার গলা উলা শেষ। অউ যে আমার ভাইয়ে তত কষ্ট করিয়া গরু লইছইন, এরার জ্বালা মিটে নি, কইলাম মানে ঘুমো বিপরে উঠে। এরারে সান্ত্বনা দেওয়া তো আমরার দায়িত্ব না নি, না আর কেউর? আমরার দায়িত্ব। তে তুমার খান পরে হুনমু, মনো কষ্ট নিও না, পরে হুনমু। তুমি সারা দুখ সারা রাইত কইবায়, আমার রাখবায় দরকার লাগে তুমার আন্দাজ। যাই হোক, এখন একটু কাজর মাত মাতি। গরুর দাম অইছে কুনটা, কও চাই চাচা? ও গরুটা ধরো 70। এরে হুনো, আমার এখান কথা হুনো। ও চাচা, তুমি খেয়াল করিও। তুমি আমি যা কইমু তা কইও। কও, যাহা বলিব সত্য বলিব, সত্য বলিব, মিথ্যা বলিব না। বলতে না তো? যাই হোক, ভেরি গুড। চাচা, ওটার দাম কত অইছে কও? 70 ধর অইছে। মাশাআল্লাহ, thank you. দাম কত চাচা বেচতায়? 90-95 ছাড়া বেচলে আমার দাম আছে। 90-95 হাজার টেকার গরু আছে রে প্রতিটা। কিন্তু কিতা করবা, কপালো, না, আমিও কইরাম, গরু সব 90-95 হাজার টেকার আছে, কিন্তু কপালে মারার করে দিয়া। ঠিক আছে না নি? এত সুন্দর গরু গত বাজারো তো আমরা আছলাম, আমরা তিন চাইর বাজার তো কি আমরা ভিডিও করি। আমরার চ্যানেলর নাম অইলো সিলেটর magazine YouTube channel. হুনিয়া রাখো, ইখানো বউত বাজারর গরু, আমরা অউ পর্যন্ত হকল বাজার মারিছি, সিলেটর জকিগঞ্জ, হরিগঞ্জ, রেঙ্গা, আজিগঞ্জ, মুন্সিগঞ্জ, বমবমি, কলকলি, ফলফলি, এখানে জাগুয়া জাগুয়া লাগাইয়া মারিছি। তবে একটা ঘটনা কই আমি, হুনো। কইতাম নি? বিরাট বড় একটা ঘটনা। আমার অউ যে ভিডিও বানাই, এক পার্টি আছইন চুরি করইন অগুন। আমি কষ্ট করি হাতড়িয়া বানাইলাম। ইতা চুরি করি এনে ছাড়ি দেয় তারা ইউটিউবো। আমার মাতুত সহ ছাড়ি দেয়, বেবাটর গরু বেবাটকলে। এরপরে ভিডিও সারা নিয়া তার পেজো ছাড়ি দেয়। তে এগু অন্যায় না নি? এগু কত বড় চুর কও চাই? আমি এগু পানি দেইন বড় চুর। চুর, চুর। এগু নৌকা ছাড়া চুরি করি ফালাই দেয়। ইটা দণ্ডনীয় অপরাধ। যারা এগু এই সমস্ত কররা, আমি আশা করমু করবা না। আমরা আইনগত ব্যবস্থা গ্রহণ করমু। এবং আমরা দেখছি বালাগঞ্জর একটা পেজ আছে, আপনারা ইতিমধ্যে আমার প্রত্যেকটা ভিডিও কিন্তু কপিরাইট কররা। এরপরে আরো কিছু চ্যানেল আছে, আপনারা কপিরাইট কররা, ইটা আইনত অপরাধ, দণ্ডনীয় অপরাধ। আমি আজকে আমার এই গরু বাজার লাইভর মাধ্যমে আমি আমির হোসেন সাগর, আমি কইরাম, আপনারা ভিডিও কপি করবা না, কপি করলে আমি আইনানুগ ব্যবস্থা খুব তাড়াতাড়ি গ্রহণ করিলিমু। আপনারা ঠিক আছে না? ঠিক আছে, ঠিক আছে। আমরা কষ্ট করি ভিডিও বানাই, দূর দূরান্ত যাই, আর আপনারা বইয়া বইয়া ভিডিও চুরি করবা, ইটা ঠিক নায়। আমরা আশা করমু এ চুরি করে, আমরা 10 জনের ক্ষতি করে। ক্ষতি করে। এবং আমার প্রিয় দর্শক ভাই বন্ধু যারা আছইন, তারার প্রতি আমি সুদৃষ্টি কামনা করিয়ার। আপনারা যারা দেখবা অন্য অন্য কোনো চ্যানেলো আমার ভিডিও ছাড়ের, আপনারা অবশ্যই আমার ভয়েস দেখবা, অবশ্যই হুনবা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। তারারে আপনারা একটু সতর্ক করবা এবং আমরা ইমিডিয়েটলি একটা ব্যবস্থা গ্রহণে যাইরাম। আচ্ছা, ইনশাআল্লাহ। চাচা, বহুত মজা করছি, আপনারা কষ্ট নিবা না মনে হয়। দোয়া করুন যান। দোয়া ইনশাআল্লাহ আছে, আমরা চাই না। আমরা জীবন নষ্ট। আমরা কুরবানি 50,000 টাকা দিতাম, উচিত দাম দিয়া যদি উচিত গরু লই, ছোট হোক সমস্যা নাই, দামে কইয়া দিমু, আল্লাহ ওয়াস্তে দিতাম। কিন্তু আমরা চাই না আমরা ভাই বান্ধব গরিব অসহায় যারা আছে এরা মরুক, ক্ষতি হোক ব্যবসা করিয়া, ইটা চাই না। আপনারাও বাঁচতা, আমরাও বাঁচতাম। গরু সুন্দর আছে বেটা, ইখান তুমি আর আমার এখানে কোনটাই রে? আমি যখন নিজে কইলাম বা আর কওয়া লাগে না, ইটা দুঃখ লাগে না? কইরাম গরুগুন অত সুন্দর গরু, তুমি খালি কইরা ওয়াই দেখো ভাই, কম্বল দেখাইরা গরু নিয়া। গরু দিয়ে বেচতাম পারলাম না। আমি নু কইলাম জানে কর টেকা হকলটি আমার পকেটে দিয়া দিতাম। কি দুঃখ। ইনশাআল্লাহ রে পুত, তোমার বাড়ি কুনানো? চাচা আমার উমাইরগাঁওর, কোম্পানীগঞ্জ, সিলেট সদরর, আমরা একবারে লাশ মাথাত, সিলেট সদরর মাঝে উত্তর সদরর বড় বাজার। ওখানোর নাম অইলো কিতা? তার অত সময় লেট অয় কেনে? গুরুত্ব কই ভাই? 65 লাখে বাজার আইছে, আজকে আসিলো মাত্র দুইটা গরু বিকছে। ও গরু বাজার নি? ও গরু বাজার, এবলা দেখো কত বড় বাজার, 65 লাখর বাজার। আর আমরা 6 মাস, 9 মাস আগে গরু লইছি, যে তো এখন 10,000, 20,000 করে দাম হয়। ও দেখো কা কত গরু, গরু দেখাইতাম কিন্তু আমি এবার মাত্র লাগতে লাগতে গরু কতটা কমি গেছে। তখন সিলেট গরু দারুণ সুন্দর। আরে ভাই, সিলেটর গরু তো আর হাতরিয়াও দেখাও, ও দেখো, হাতরিয়া গরু লিয়া যাইরা। ইটা অইলো নিজর খেতর গরু, ইটা সুন্দর অইতো না তে, ইটা বনর বাঘ সুন্দর অইবো নি? হ্যাঁ? ছাড়বায় না আস্তে ধীরে, যাই হোক, আমার এই চাচার গরু কিতা কিনবা। বাবা, ইনো কয় জাতর মানুষ আছইন? ইনো সব মুসলমান। না, না, কয় জাতর? মানে বাজারো কয় রঙর মানুষ আছইন? পাঁচ রঙর মানুষ। দূর বেটা, এটা চাইর রঙর মানুষ আইন। চাইর রঙর নি, খুব খাবে। এটা বাজারো থাকো বুঝো না। একটা অইলো কি বেচরা, আরোটা কিতা? কিনরা বেটা, কও ইংলিশে কও। এটাই বড়। কইবা কিনরা, আরেকজন অইলো কিতা? দেখরা। হুনো, আরেকজন অইলো দেখরা, আরেকজন কিতা বেটা? হ্যাঁ? বাহ, বাহ, ভেরি গুড। আপনারা সাবধান থাকবা, আমরা এই লাইভর মাধ্যমে এটা সতর্ক করিয়া দেই। কুরবানির ঈদো কিন্তু দুই আঙ্গুলর কামলা যেরা। ও মাই কই তার আঙ্গুলো জেলা আটা লাগাই। আঙ্গুলো চুরি পকেটে হারাইবো লই আইবো কি। খালি টেকা নাই, মোবাইল উবাইল সহ যা আছে, কাগজপত্র, ইমার্জেন্সি, ইতা কুনু বাল বুঝে নায়। এ ভোটার আইডি বুঝে নি? না, না। ইগুন ফালাই দিব পানিত, তুমি আল্লাহ মোল্লায়। বুঝছো নি? ভোটার আইডি এখন, আপনার ভোটার আইডি একটা থাকে, এগু বানাইতে অইলে আপনার লাইফ নষ্ট। তো আপনারা সতর্ক থাকবা এগুলা থাকি। আর শিবর বাজার দেখউক্কা, গরু কিনতে অইলে নৌকা এখান লইয়া আইতা এখন। নৌকা আছে নি ভাইতাত? না, ইনো নৌকা নাই ভাই। নৌকা লইয়া আইয়া নিবারে ওরা গরু নাই কো করে তুমি। নৌকার অবস্থা নাই। অন্য হান থাকি নিতে পারবো। ভাই গো। ও ভাই, উঠি যায়, ও ভাই, উপরে উঠি যায়, দেখি, দেখি। কই যাই রে? যে সুদ টান দিরায়। যাই হোক, আমরা অনেক গরু দেখাইরাম। সিলেটর magazine YouTube channel থাকি আমরা সব সময় চেষ্টা করি এই ধরনের ভিডিও দেওয়ার লাগি। আশা করি আপনারা দেশ বিদেশে যারা আছেন, ইয়া মালিক, কিতা কিতা বড়াই। ওবা চাউক্কা গরুর অবস্থা রে ভাই। দেখরা নি কিতা অবস্থা? ও আওরে দি গরু কই যাইতো? ইবা পানি না নি? ও পানির মাঝে গরু মানষে বাড়িত লইয়া যাইরা। দেখরা নি গরু কিলা লইয়া যার মানষে। মানুষ কত কষ্ট আছে রে বাবা অকল। আমরা সবে মিলে দোয়া করি, আল্লায় আমরারে বাঁচাউক, না উপায় নাই। ইলা যদি বারবার পানি আয়, বাঁচার উপায় নাই। ভাত খাইয়া কত মানুষ কত অসহায় আছে। বাড়িঘরর পানি তো বেটা চাচা, মানুষ খাইতো পারের না, কাম কাজ নাই মানুষর, কিতা করতো? যেরা দিন আনে দিন খায়, এরা কিতা করতো? দেখরা নি আপনারা গরুর অবস্থা, বাজারর অবস্থা। ও মাই, তুমি কই আছলা এত সময়? তুমি ভাত পাইছো না নি? ও আরে ভাত, চাচা, নামটা লেখাইও। না, না, নাম লেখাই লাগতো না, নাম লেখাই লাগতো না। নামটা লেখাই রাখিও। আগুইতাম। ও ভাই, সামনে ও ভাই, দেবাই দিনি। গরু কিতা জানাই নি, দাঁত ঘষাইবার মাজন নাই। তুমি সর্বনাশ করে দিবা, আর দাঁত ঘষাইও। না ভাই, তা ঠিক না ভাই, তুমি স্মার্ট ফুয়া, দাঁত ঘষাইবা সবসময়, ঠিক আছে? যাই হোক, ওবা, চাচা, এরা কি নি? ও চাচা, চাচা দেখরা নি, ছয়টা, একটা ঠান্ডা, ছয়টা জার করে করে। সব গরু এরা গিয়া আপনারা দেখউক্কা। শিবর বাজারর যে গরুগুলা আমরা দেখাইলাম আপনারারে, আশা করি আপনারা বুঝতা পারছইন যে শিবর বাজারর অবস্থাটা কিতা। আমরা একদম শর্টে আপনারারে দেখানোর চেষ্টা করছি। ও দেখউক্কা গরু, গরু বিকছে না নি? দাম করে দিনি? খুব অবস্থা। কিতা বা, কই যাইতায়? আচ্ছা, যাই হোক, ভালা আছো? চাচা, কত দাম অইছে? কত অইছে দাম? দূর বেটা, অত সস্তা অয়নি। দাম অইছে নি ইটা? কত অইছে? 65 অইছে নি? ও দেখউক্কা দুইটা গরু, খুব ফাটাফাটি দুইটা গরু, খুব বড় বড় দুইটা গরু, খুব সুন্দর দুইটা গরু। আর কথা কইতাম, ও দেখউক্কা চাইরটা বিশাল, না বিশাল না বাচ্চা। বাচ্চা। বিশাল দেখিয়া কইছি, বিশাল আগুন তোরে। যাই হোক, বাইর নি ইগুন। ইগুন তো অত সুন্দর গরু রে ভাই। ইগুন নিজর ফালানি না। চাচা, বল, কলাম তুমি। হ্যাঁ? ফালা গরু নি? এইগু কিতা আইলো বে? এই ছামা, এই ছামা লাগি গেল। ই গরু দাম অইছে নি আপনার? কোনটা কত দাম অইছে? দুইওটা 1.5 লাখ দাম অইছে নি? এখান অইছে নি? দুইওটা 1.5 লাখ 75 হাজার করি পড়ছে। তো বউত কম পড়ি গেছে। আপনে বেচতা কত? আমি 1.80। দুইওটা 1.5 লাখ অইলে তো বউত করি দিয়ে দাম অই গেছে। অনেক বড় বড় গরু, সুন্দর সুন্দর গরু। যাই হোক, বাজার একবারে কিতা ফালাইল, একবারে ফালাইল বাজার। কিতা করবা এখন, আমার ভাইসাব অকলরে তো সান্ত্বনা দিতা পারলাম না। ইয়া, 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 মাইর খাইরা কইয়া লাঠি লইয়াও দেখি, বুঝলাম না। গরু লইয়া যাইতা কিনি? ইগুন কিতা ডিগি দিতে যাইতা না কিতা পানি ভাই? পানি ভাই, এই লাঠি বন্ধ হইছে। পাও না রে বউ। ইগু কত উঠছে দাম? 40। 40। আর আপনার দাম? আমার দাম 60। আচ্ছা, বেটার দাম বলে 60, খেলা বুঝো। গরুর দাম না, তোমার দাম কইলায়? মা, গরুর দাম কইছি। ওইটা তো আমার গরুর দাম। গরুর দাম কইছি আমি। ও, কইও আমার গরুর দাম 60, তোমার দাম কইলে এটা কিলা লাগে? আমার গরুর দাম আমি কইছি। কানাইঘাট গরুর বাজার ও যাইবা, যাইবা শনিবারে। চেষ্টা করমু কানাইঘাট শনিবারে যাওয়ার লাগি। ইটা চাচার নি? আমরা দেখি ফেসকুন্দা মারিচ্ছইন না, ফেসকুন্দা। পানি মারিয়া, পানি ভাঙ্গিয়া যাওয়া লাগে। আচ্ছা নি? হাতড়িয়া গরু হাতড়িয়া লই আইছইন নি? কতখান জাগা? প্রায় 10 কেরের মতোই হাতড়িয়া আইছে, আর বাদ বাকি সারাও পানি। হাতিয়া বলতে গরুর কতখান পানি হয়? এই যে 10 কেরের মতো সারা হাতার। নিজেও হাতড়িয়া আইছে। কতখান আমরা? ই কিতা ওটা? গরু, ইটা তো ও হাতিয়া অত জায়গায় লইনি। জি, জি। আর রোডও তো আর মনে করো অতখান সারা। বাজার থাকি লাগাইছি। আশ্চর্য লাগে ওটা, অত জায়গা কষ্ট দিয়ে। হ্যাঁ? বড় অসহায় আছে বর্তমানে। গরু হরি গেছে, গরু আছিল, গরু হরি গেছে, তিনবার পানি মারিছি। এখন কিতা করতা? এখন গরুর দাম হইছে নি? দাম ওর ইটা। কত? পালাই গেছে মরে গেলা। 40-ও দাম হয়, 50-ও দাম হয়, 45-ও দাম হয়। না, ইটা দাম হইতো না, 50-ও হইতো না, আর বাড়তে হইব। ফালানি নিজর। ওই। যাই হোক, গরু সুন্দর গরু, 2 মন হইব না নি? 2.5 মন হইব। খুবই সুন্দর গরু, কিন্তু দাম খুব সস্তা, পানির দামে গরু পাওয়া যায়। ও দুটা গরু বড় আছে, আপনারা দেখলা দাম। আর আমরা এখন বিদায় নিলাম কি? বালা থাকবা। আর কি বারে বাজার? রবিবারে আর বুধবারে হয়নি বাজার? রবি আর বুধবারে শিবর বাজার আইবা, তবে পানি যদি থাকে তো নৌকা লইয়া আইবা, আর পানি না থাকলে তা কিতা পিক আপ গাড়ি লইয়া আইবা। না, নৌকা লাগতো না, আমরা ওই একদিন মানে ওই দুই দিন মানে থাকবো, আর নৌকা লাগে না। শিওর নি? আমরা কইরাম যে কমের নি, আর তুমি করে একদিন দুই দিন থাকবো, ইলাও দিও আল্লাহ বাঁচাইলো আর কি। তবে পানি কমাটা জরুরি, আমরা ব্যবসায়ী বা কুরবানি দেওরা লাগি খুবই জরুরি পানি কমাটা। পানি উনি না কমলে মাইনষে গরু জাগাও পাইতো না, জবো দিত, জবো দিত। তো যাই হোক, প্রিয় দর্শক সকল, আমরা সিলেটর ম্যাগাজিন টিভি থাকি আমরা বিদায় নিলাম গি। আমি আমির হোসেন সাগর অত সময় আপনারার লগে মাতছি। আপনারারে যেটা আগে কইছিলাম যে আমরা ভিডিওগুলা কপিরাইট করা হয়, এইটা আজকে সতর্ক করার লাগি আমরা কিন্তু বারবার কইরাম। সাগর ভাই, কাল গরুটা আমি 45,000 দিমু, কালা গরু কোনটা লাগে? ও কালাটা নিবা, ওটা নি? ও, হো কালাটা। 45,000 দিবা নিবা? ওই তো না ভাই, এটা 50 দাম আছে। যাই হোক, হাসান ভাই, 50,000 দাম আছে। আমরা ওটাও কইরাম যে আপনারা কপিরাইট করবা না, কপিরাইট করা ঠিক না, এটা অন্যায়, গুরুতর অন্যায়। আপনারা যারা আমরা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিওগুলা কপি কর, আমরা কষ্ট করি ভিডিও বানাইমু, আর আপনারা ঘরো বইয়া বইয়া ভিডিওগুলা চুরি করবা, এটা মারাত্মক অন্যায়, মারাত্মক খারাপ। আমার ভিডিওগুলা অনেকে চুরি কররা এবং বিশেষ করি বালাগঞ্জর একটা পেজ আছে, আমরা যতটুকু জানি, এখানেও বেশ কিছু ভিডিও ইতিমধ্যে আইছে। আমরা আশা কররাম আপনারা অবশ্যই আমরার এই ভিডিও দেখবা, ভিডিওগুলা আপনারা নিবা না, চুরি করবা না। আমরা না কইয়া ভিডিওগুলা নেইন, আপনি ভালা থাকবা। কত পানি আমার অঞ্চলে।